ঘুষখুর খাজনা তুলরা আর বেশরিয়তি আম মানুষ তান গেছে দলা অইলা। ইতা দেখিয়া ফরিশি দলর মানষে আর মৌলানা অকলে কানাকানি করি কইলা, "ই মানুষগু খালি নাফরমান অকলর লগে উঠা বওয়া আর খানা ফিনা খায়।" তেউ ইছায় তারারে অউ কিচ্ছাইন হুনাইলা। তাইন কইলা, মনো করউক্কা, আপনারা কুনু একজনর 100টা মেড়া আছে, এর মাজর এগু মেড়া আরাই গেলে হে বাকি 99টা বন্দো থইয়া হউ আরাইলগু তুকানিত যায় না নি? গিয়া অগু তুকাইয়া ফাইলে খুশিয়ে ইটারে কান্দো করি আনে। বাদে বাড়িত গিয়া বন্ধু বান্ধব আর আরি ফরিরে কয়, 'আও, আমার লগে ফুর্তি করো, আমার আরাইল মেড়াগু তুকাইয়া ফাইলিছি।' আমি আপনারারে কইরাম, এক্কারে অউলাখানউ যারা গুনা থাকি তওবা করার জরুর মনে করে না, ইলা 99 জন ফরেজগার থাকি একজন গুনাগারে মন বদলাইয়া তওবা করলে বেহেস্তো আরো খুশিবাসি অয়। বা ধরউক্কা, কুনু এক বেটির গেছে রুফার 10টা টেকা আছিল, এর থাকি এগু টেকা যুদি আরাই যায়, তে বেটিয়ে হি টেকার লাগি লেম জ্বালাইয়া, হুরইন্দি হুরিয়া আস্তা ঘর তুকায় না নি? বাদে তুকাইয়া ফাইলিলে বন্ধু বান্ধব আর আরি ফরিরে ডাকিয়া কয়, 'আও না, আমার লগে খুশিত শামিল অও, আমার আরাইল টেকাগু তুকাইয়া ফাইলিছি।' আমি আপনারারে কইরাম, এক্কারে অউলাখানউ একজন গুনাগার মানষে মন বদলাইয়া তওবা করলে আল্লার ফিরিস্তা অকলে অউলা খুশি করইন।" বাদে ইছায় কইলা, এক গিরস্তর দুই ফুয়া আছিল। একদিন হুরু ফুয়ায় তার বাফরে কইলো, "বাবা, আমি বাবাইতি জমিজমা আর ধন সামানা যেতা ফাইতাম, আমার অউ বাটখান অখনউ আলগাইয়া দিলাউক্কা।" অউ বাফে তান সামানা দুইও ফুয়ার নামে বাটিয়া দিলাইলা। এর কয়দিন বাদে হুরু ফুয়ায় তার হকল সামানা বেচিয়া বিদেশ গেলোগি। বিদেশ গিয়া বাদ পথে চলিয়া তার টেকা পয়সা হকলতা খুয়াইলিলো। হকলতা খুয়াইয়া হারলে হউ দেশর হকল জাগাত খুব নিদান দেখা দিলো, এরদায় হে খুব কষ্টত পড়লো। হে হউ দেশর এক গিরস্তর বাড়িত গিয়া চাকরি চাইলো। মালিকে তারে চাকরি দিয়া শুয়রর ফাল রাখার লাগি বন্দো ফাটাইলো। বন্দো গিয়া শুয়রে যেতা খায়, হেও অতা খাইয়া পেটর ভুক মিটাইতো চাইলো, অইলে অতাও কেউ তারে দিতো না। বাদে আখতা একদিন তার হুশ অইলো, হে মনে মনে কইলো, "আমার বাবার বাড়িত তো বউত চাকর বাকরে পেট ভরি ভাত খাইরা, তে আমি ইনো উপাস মররাম কেনে? আমি গিয়া আমার বাবারে কইমু, 'বাবা, আমি তো আল্লার গেছে আর তুমার গেছেও নাফরমান বনি গেছি। তুমার ফুয়া কইয়া আমি আর পরিচয় দিবার লাখ নায়। খালি তুমার চাকরর লাখান আমারে একজরা আশ্রয় দেও।'" অখান কইয়া হে তার বাড়িত রওয়ানা দিলাইলো। বাড়ির কান্দাত আইতেউ তার বাফে তারে দেখিলিলা। দেখিয়া তান দিল গলি গেলো। তাইন দৌড়িয়া গিয়া তারে আইঞ্জা করি ধরিয়া হুঙ্গা দিলা। তে ফুয়ায় কইলো, "বাবা, আমি তো তুমার ফুয়া কইয়া পরিচয় দিবার লাখ রইছি না। আমি আল্লার গেছে আর তুমার গেছেও নাফরমান বনি গেছি।" অইলে বাফে লগে লগে কামলাইন্তরে কইলা, "হই, জলদি করি ঘর থাকি বালা জুব্বাটা আনি আমার ফুয়াগুরে ফিন্দাও। তার আতো আংটি আর ফাও জুতা ফিন্দাও। আর হুনো, ফালো থাকি তাজা ডেকা বাছুরগু আনিয়া জবো করো। আও, আমরা হকলে মিলিয়া খুশিবাসি করি খানা খাই। আমার ই ফুয়াগু তো মরি গেছিল, অখন হিরবার জিন্দা অইছে। অগু নাই অইগেছিল, অখন ফিরত পাইছি।" তেউ হকলে মিলিয়া খুশিবাসিত লাগলা। অউ সময় বেটার বড় ফুয়া বন্দো আছিল। হে বাড়ির কান্দাত আইয়া নাচ গান আর ঢুল ডফকির আওয়াজ হুনিয়া তারার এক চাকররে জিকাইলো, "কিতা রে, ইতা কিতা অর?" চাকরে কইলো, "সাব, আপনার হুরু ভাই বাড়িত আইছইন। আপনার আব্বায় তানরে সহি সালামতে পাইয়া তাজা অউ ডেকা বাছুর জবো করছইন।" ইখান হুনিয়া বড় ফুয়ায় গুছা করিয়া বাড়ির ভিতরে আইতো চাইলো না। তেউ তার বাফ বারইয়া আইয়া তারে মিনত কাজি করলা। হে তার বাফরে কইলো, "দেখউক্কা, আমি অতদিন ধরি আপনার খেজমত কররাম, কুনু দিনও আপনার হুকুম উল্টাইছি না। অইলে আমার বন্ধু-বান্ধব লইয়া খুশি করার লাগি এগু বকরি বাইচ্চাও কুনুদিন দিছইন না। আর আপনার যে ফুয়ায় নটি বেটিন্তর তলে হকল সামানা খুয়াইছে, হে আইতেউ তাজা ডেকা বাছুরগু আনিয়া জবো করিলাইলা।" বাফে কইলা, "ফুতরে, তুমি তো হামেশাউ আমার লগে আছো। আমার যেতা সামানা রইছে, ইতা হকলতাউ তো তুমার। অখন আমরা হকলে দিল সাফ করিয়া খুশিবাসি করা জরুর। তুমার ই ভাই তো মরিউ গেছিল, অখন হিরবার জিন্দা অইছে। অগু এক্কারে নাই অইগেছিল, অখন ফিরত পাইছি।"